정말 동생분인 줄 알았어. 이게 50대 3층이요? 뭐가요? 아 자동차를 왜 뒷줌에다 걸고 다니냐고. 그러니까 아저씨처럼. 아저씨 맞지. 아저씨는 아저씨인데 할아버지가. 예. 할아버지 같아. 네? 얘 내 연대 후배인데. 어머 오청섭이잖아 얘. 청섭이. 맞아요. 그치 오 회장님 그래서 지금 그 얘기한 거예요 오청섭이? 네 어칭사 아, 세상 쫓아. 후배네 후배. 저를 많이 만났어요. 어머. 뭐 젊었을 때고 이거 젊었을 때고 주열기 그 하는. 네 맞아요. 어머 어떻게 하세요 주열기? 주열기? 주혁이 했어. 제가 옛날에 주열기를 했었거든요. 저기 구로동 프로에. 호텔에도 갔었어요. 그 형님 같다니까 제 형이죠. 얘가 팔이 아프죠. 제가 팔 아까 제가 아프니까. 형님 같다고 원장님 형님 같다고 아니. 근데 오 회장님 그냥 나이 들어고 느껴져 같이 있으면. 얘가 강화동 거지 섬에 안면도. 안면도죠. 안면도 네. 섬에서 고양이 안면도. 입지전 선생님이 이제 네, 네. 이거 입주. 이거 찾으세요. 아, 세상이 진짜 좋네. 그러니까 지금 색깔이 오청섭이 청섭이. 아니 사진을 엄청 젊었을 때 거 올려놨네 그렇죠. 그냥 그렇지 나이 들어가면. 진짜 본지 열정적이야. 한참 됐다 2년 됐나? 여기다 배터리 끼워야 되는 거지? 1년 됐구나 원수기 그 온열 매트 온수 매트 갖다 주러 펑티에 갔었잖아 그때 보고 못 본 것 같아 여기 끼워져 있는데 이건? 아니 근데 발바닥에 이거 붙이려고 쳐봤을 갖다 때 놓은 데를 그냥 안 따간 거 들어보면 이제 시장님도 뭐 워낙 바쁘셔가지고 열정이 굉장히 많으셔서 안 속히게 그 이제 산소포화도 저거 차면은 자. 할 수 있어요? 도전해볼 사람 저요. 네. 소면지 85% 도전? 90% 도전 뭐 상품을 걸어야 돼. 숨참는 거예요? 숨을 참아가지고 산소 포화도를 떨어뜨리는 거지 몸에 산소포화를. 상품 저녁하기 저녁 해놓고 가면 그걸 참아야 돼만 산소가 공급이 안 되니까 아 정말 나는 안 하고 싶다. 숨을 참아서 산소포화가 이거 한번 왜냐면 호흡 상태가 아니죠? 숨을 못 쉬는 딱 참고. 상태이기 때문에 얼마큼까지 길게 눌러야 돼요 효율이 올라가요 한번 참는다고 이거 막 그러면 안 되는데 저. 내 용량 떨어지면 안 되는데.